హాయ్ ఫ్రెండ్స్, వాషింగ్ మిషన్లో అయితే మెయిన్గా వచ్చే ప్రాబ్లమ్స్ వైండింగ్ ప్రాబ్లమ్స్ అనమాట. ఈ వైండింగ్ ప్రాబ్లమ్స్ ఏ విధంగా వస్తాయంటే వోల్టేజ్ ఎక్కువ తక్కువ అయినా కానీ, అదేవిధంగా మీరు వాషింగ్ మిషన్లో వేసేదానికన్నా మరీ ఓవర్గా ఎక్కువ బట్టలు వేస్తే ఈ వాషింగ్ మిషన్కి సంబంధించి ప్రాబ్లమ్స్ అయితే రావడం అయితే జరుగుతుంది. మెయిన్గా ముఖ్యంగా ఈ వాషింగ్ మిషన్కి సంబంధించి అనేక రకాల ప్రాబ్లమ్స్ అయితే వస్తాయి ఫ్రెండ్స్. వాటికి సంబంధించి నేను ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ వచ్చే ప్రాబ్లం ఏంటంటే వైండింగ్ ప్రాబ్లం అనమాట. ఈ వైండింగ్ ప్రాబ్లం కనుక వస్తే వాషింగ్ మిషన్ అయితే మోటార్ అంటే వాషింగ్ మిషన్లో ఉండే మోటార్ అయితే బర్న్ అయ్యే అవకాశాలు ఎక్కువగా ఉంటాయి. అదేవిధంగా అది రిపేర్ చేయడానికి కూడా వేలకు వేలు డబ్బులు అయితే ఖర్చు అవుతాయి. సెకండ్ వచ్చేది ఏంటంటే సెన్సార్స్ ప్రాబ్లమ్స్. వాషింగ్ మిషన్లో ఏ సెన్సార్ కూడా వర్క్ చేయకపోతే టోటల్గా వాషింగ్ మిషన్ అయితే రన్ కాదు. మీరు ఇది గుర్తుంచుకోండి. అదేవిధంగా నెక్స్ట్ వచ్చే ప్రాబ్లం ఏంటంటే అందులో ఎర్రర్ కోడ్స్ అయితే వస్తాయి. ఆ ఎర్రర్ కోడ్స్ వచ్చినా కానీ వాషింగ్ మిషన్ అయితే వర్క్ కాదు. ఒక్కొక్క దానికి ఒక్కొక్క ఎర్రర్ కోడ్ అయితే ఉంటుంది, అది గుర్తుంచుకోండి. మరీ ముఖ్యంగా ఏంటంటే ఎర్రర్ కోడ్స్ అయితే దానికి సంబంధించి ఆ ఎర్రర్ కోడ్స్ కనుక మీకు తెలియకపోతే ఆ ఎర్రర్ కోడ్ని మీరు గూగుల్లో టైప్ చేయండి. గూగుల్లో టైప్ చేసి అదేవిధంగా మీ వాషింగ్ మిషన్ యొక్క నేమ్ టైప్ చేసి ఎర్రర్ కోడ్ టైప్ చేస్తే దానికి సంబంధించి ప్రాబ్లమ్స్ ఏ విధంగా సాల్వ్ చేయాలో గూగుల్లో కూడా మనకు తెలుస్తుంది. ఒకవేళ మన ఛానల్ కూడా వీడియో అయితే చేసినాం, మీరు ఒకవేళ చూడకపోతే ఆ వీడియో కూడా చూడండి. మరొక విషయం ఏంటంటే చాలా రకాల ప్రాబ్లమ్స్ అయితే వస్తుంటాయి వాషింగ్ మిషన్కి అనేది. ఒక ప్రాబ్లం అనేది కాదు, అనేక రకాల ప్రాబ్లమ్స్ వస్తాయి. అన్ని ప్రాబ్లమ్స్ గురించి కూడా నేను ఒక్కొక్క వీడియో అయితే చేసిన. మీరు ఒకవేళ చూడకపోతే మన యూట్యూబ్ ఛానల్లో వీడియోలు అయితే బాగానే ఉన్నాయి వాషింగ్ మిషన్కి సంబంధించి. ఒకవేళ మీరు చూడకపోతే చూడండి. అదేవిధంగా కింద డిస్క్రిప్షన్లో మా వెబ్సైట్కి సంబంధించి లింక్ ఇచ్చాను. ఒకవేళ మరింత ఇన్ఫర్మేషన్ మీకు కావాలనుకుంటే కింద డిస్క్రిప్షన్లో మా వెబ్సైట్కి సంబంధించి లింక్ ఇచ్చాను. ఆ లింక్ని క్లిక్ చేసి అనేక రకాల వీడియోస్ అయితే ఉన్నాయి. అదేవిధంగా అందులో ఆర్టికల్స్ కూడా మేము రాసినాము, మీరు బాగా చదవండి. అదేవిధంగా వాటికి సంబంధించే కాక ఇతర ఆర్టికల్స్ కూడా మేము రాసినాము, మీరు చదవండి. మీకు చాలా ఇంట్రెస్టింగ్గానే ఉంటుంది. అవన్నీ కూడా యూస్ఫుల్ అయితే అది కూడా తెలుగులోనే ఉంటుంది, మీరు గుర్తుంచుకోండి. మెయిన్గా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ.